అందరికీ నమస్తే. అందరూ బాగున్నారా? జ్వరాలు, దగ్గులు, సర్దులు ఎక్కువ వచ్చేసినాయి కదా! దానికోసమే ఈ రెమెడీ చెప్దామని వచ్చేసిన. సొంఠి, వామాకు, తులసి, తమలపాకు, సోంపు, జీలకర్ర, కొంచెం వాము అన్నీ ఇట్లా తీసుకోవాలన్నమాట. నీళ్ళు మసులుతుంటే ఇవన్నీ వేసేసుకోవాలి. కొంచెం ఉసిరికాయ కూడా నల్లగొట్టి వేసుకోవాలన్నమాట. ఉసిరికాయ ముక్కలు కూడా వేసుకోరు మీరు. నేను ఇట్లా నల్లగొట్టి వేసేసుకుంటున్నా. కొంచెం ఉడికితే సరిపోతుంది. మరీ ఎక్కువ మసలాల్సిన అవసరం లేదు. అట్లనే కొంచెం సొంటి ముక్క కూడా నల్లగొట్టి వేసేసుకోవాలి. ఇది ఒక 10 నుండి 12 నిమిషాలు మసలనియాలన్నమాట. ఇంట్లోనే కొంచెం తిప్పతిగా వేర్లు ఉంటాయి కదా, ఇవి కాండము. ఈ కాండం కూడా కొంచెం దంచి అది కూడా వేసేసుకోవాలి. ఒక 4-5 అంగుళాలు ఉంటుంది. ఇది ఎక్కువేమి ఉండదు. మీరు ఇది దొరకనప్పుడు ఆకు కూడా వేసుకోరనమాట. అట్లా వేసుకున్నా బాగానే ఉంటుంది. 12 నిమిషాల తర్వాత మసిలిపోయింది. ఇది ఇట్లనే సర్వ్ చేసుకోవచ్చు. మీరు కొంచెం నిమ్మకాయ పిండుకొని కూడా తాగొచ్చు. జ్వరము, దగ్గు, జలుబు ఏవి ఉన్నా దెబ్బకు పారిపోతాయి. ఈ వీడియో నచ్చితే ఒక లైక్ కొట్టేసి సబ్స్క్రైబ్ చేసుకోరబ్బా.